హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఆదిత్య రచన అఫీషియల్. సో మేమైతే బెంగళూరు నుండి హోగెనక్కల్ వాటర్ఫాల్స్కి వెళ్తున్నాం. ఇట్స్ జస్ట్ 125 కిలోమీటర్స్, 3 hours డ్రైవ్. మా అన్నయ్య వదిన వాళ్ళతో వెళ్తున్నాం మేము. ఎర్లీ మార్నింగ్ 6 అలా స్టార్ట్ అయ్యాం. కానీ యాక్చువల్గా ఇంకా 4:35 వరకే స్టార్ట్ అవుదాం అనుకున్నాం, కానీ మాకు పవర్ కట్ అయిపోవడం వల్ల ఫాస్ట్గా వెళ్ళలేకపోయాము. సో కొంచెం లేట్ అవుతుంది. 4:35 వరకు స్టార్ట్ అవుతే మార్నింగ్ 8-9 లోపు రీచ్ అవుతాం. కానీ మేము ఏ టైం వరకు రీచ్ అవుతామో చూడాలి. ఇక ఎర్లీ మార్నింగ్ వ్యూ అయితే చాలా బాగుండే. సన్ రైజ్ ఇంకా మార్నింగ్ జర్నీ చాలా బాగా అనిపించింది. అంత లాంగ్ డ్రైవ్ ఆఫ్టర్ మ్యారేజ్, ఫస్ట్ ట్రిప్ మాది. చూడాలి, ఫస్ట్ వాటర్ ఫాల్స్కి మేము వెళ్తున్నాం. నేనైతే ఇంతవరకు ఎప్పుడు వెళ్ళలేదు. చూడాలి ఎలా ఉంటుందో ఎక్స్పీరియన్స్. బెంగళూరులో ఇప్పుడు స్ప్రింగ్ సీజన్ కాబట్టి మొత్తం పింక్ పింక్ ఉంటుంది. ఇక్కడ ఒక్కటే పింక్ చెట్టు ఒక్కటి కనిపించింది నాకు, అంతే. కానీ వాయిలెట్ కలర్, ఎల్లో కలర్, పింక్ కలర్ చెట్లు కింద మొత్తం ఇట్లా రాలిపోయి అసలు ఎంత బాగుంటుండేనో పాస్ట్ 10 days దాకా. నేనైతే ఫుల్ హ్యాపీగా ఫీల్ అయినా వాటిని చూసి. ఆ నేచర్, వెదర్ సూపర్ ఉంది. వాటర్ ఫాల్స్కి వెళ్ళే దారిలో కావేరి రివర్ ఉంటుంది. సో మేము అక్కడికి రీచ్ అయ్యేసరికి 10 అయిపోయింది, ఆల్మోస్ట్ 10-10:30 అయింది. కానీ మేము రివర్ దగ్గర చాలాసేపు ఆడుకున్నాం. మా హస్బెండ్ అక్కడ అటు సైడు ఎలా ఉంది, ఇట్స్ ఓకే, స్టోన్స్ ఎలా ఉన్నాయి, అటు సైడు వాటర్లో దిగేలా ఉందా లేదా అని చూడడానికి వెళ్తున్నాడు. చూశాడు, కానీ అంత వాటర్ ఫ్లో ఎక్కువ ఉంది. అండ్ ఇక్కడ నుంచి అటు సైడ్ వెళ్ళడానికి కూడా ఇక్కడ వాటర్ డెప్త్గా ఉన్నాయి చాలా. అందుకనేసి మేము అక్కడే ఉండిపోయాం, లగేజ్ అక్కడే పెట్టేసి కాసేపు అలా వాటర్లో ఆడుకున్నాం. ఇంకా అటు సైడ్ వెళ్ళి చూసి మళ్ళీ రిటర్న్ వస్తున్నాడు. అటు సైడ్ అంత బాలేదు అనేసి రిటర్న్ వచ్చి అక్కడ కొంచెం కొన్ని పిక్స్, వీడియోస్ అలా తీసేసాం మేము. తీసుకున్నాక ఇక మా హస్బెండ్ ఇటు సైడ్ వచ్చాక మళ్ళీ కొంచెం ముందు ప్లేస్ ఉంది అని డిస్కస్ చేస్తున్నారు. అక్కడ చూద్దాం వెళ్ళి అక్కడ ముందు ఎలా ఉంది అనేసి ఇక్కడ నుండి అయితే మళ్ళీ ముందుకి కొంచెం ముందు వెళ్తున్నాం. ఈ ప్లేస్ దగ్గర నుంచి ఇంకా కొంచెం ముందు వాకింగ్ డిస్టెన్స్లో లొకేషన్ బాగుంది, ఇంకా కొంచెం వాటర్ ప్రెషర్ అనేది తక్కువ ఉంది అనేసి అక్కడికి వెళ్తున్నాం మళ్ళీ. సమ్మర్ సీజన్ కాబట్టి మొత్తం చెట్లు అన్నీ ఎండిపోయి ఉన్నాయి. మా హస్బెండ్ ఆలోచిస్తుండు
వ్యూ బాగుంది, వెళ్దామా వద్దా, డెప్త్ ఎలా ఉంది అనేసి. కానీ కొంచెం ఒకసారి వెళ్ళి ముందు చూసాక బాగుంది వెదర్, ఫ్లో కూడా ఏమంత ఎక్కువ లేకుండే. సో మేము ఫస్ట్ అక్కడికి వెళ్ళి కాసేపు చూసాము. అటు సైడ్ రాక్స్ మీద నుండి వెళ్ళొస్తుందా లేకపోతే అక్కడి వరకే స్టాపా అనేది చూసి కాసేపు అక్కడ వాటర్లో నిల్చున్నాం. ఇక్కడ ఫ్లో కొంచెం తక్కువ ఉంది అనేసి ఇక వాటర్లోకి దిగి పిక్స్, వీడియోస్ అండ్ కాసేపు అలా ఎంజాయ్ చేసాం మా అన్నయ్య వదిన వాళ్ళతో. అన్నా హాయ్. Finally, we took 2 boats. Hi. Finally, we got 2 boats. We are going for boating. For each boat, 1,500 rupees, right? 2 boats. Yeah, 2 boats, 1,500. 1 boat 750. ఇక్కడ మనం బోట్ ఎక్కినాక ఇక్కడ నుంచి మళ్ళీ ఇంకో వేరే స్టాప్ ఉంటుంది, అక్కడ స్టాప్ చేస్తారు. అక్కడ నుంచి మళ్ళీ బై వాకింగ్ డిస్టెన్స్లో వెళ్ళినాక మళ్ళీ అప్పుడు కొరాకిల్ రైడ్స్, వాటర్ ఫాల్స్, ఐలాండ్ అక్కడ నుండి చూస్తాం మనం. ఫస్ట్ ఇక్కడ నుండి ట్రావెల్ చేశాక కొంచెం డిస్టెన్స్లోనే ఉంటుంది. ఇవి మనవేనా బోట్స్? Oh, me, Aditya and who will be with them? I don't know. Aditya, Ayya. Okay. Say hi, say hi. Wait, sir. हेलो पाई पाई नाम करेंगे उधर आना Yes, We are going for a boating near waterfalls. Waterfalls, that's a Hogenakkal place. So it's such a beautiful place here. You can see so much of water going around, and we have. How a is your very nice- experience? Oh, experience has been very amazing, marvelous, fantastic. So yeah, how this is the Little bit first time scary also, Yeah, kind of. but we scary, can't feel it outside. Kind of scary, but yeah, since I just wanted to experience this, I come out like, full of energy, enthusiastic. Then, and how is it? Is it the How first is this for you?
I'm so excited to have an adventure like this. Never before and never after also. ఫస్ట్ టైం వాటర్ ఫాల్స్. ఇక్కడే స్టాప్. ఇక్కడ దిగేసి మళ్ళీ నడుచుకుంటూ కొంచెం ముందుకు వెళ్ళాలి. అక్కడ నుంచి టాప్ వ్యూ వాటర్ ఫాల్స్ మొత్తం కనిపిస్తుంది. సో చూడండి, మీరు లాస్ట్ వరకు వీడియో చూస్తే మీకు అర్థమవుతుంది మొత్తం డీటెయిల్. మనం ఏ బోట్లో అయితే వచ్చామో ఆ బోట్ని మళ్ళీ ఎక్కడైతే కొరాకిల్ రైడ్ స్టార్ట్ చేస్తారో అక్కడ దాకా బోట్ని క్యారీ చేస్తారు. మనల్ని తీసుకొచ్చిన వాళ్ళే ఆ బోట్ని క్యారీ చేసుకుంటూ నడుచుకుంటూ తీసుకెళ్తారు. అక్కడ కొంచెం టాప్ వ్యూ చూసేదాకా ఒక 5-10 మినిట్స్ వెయిట్ చేస్తారు. చూసినాక పిలుస్తారు వాళ్ళు, తొందరగా రండి, లేట్ అవుతుంది. యాక్చువల్గా మేము అక్కడికి వెళ్ళేసరికి 3:30 అలా అయిపోయింది. వెదర్ కొంచెం కూల్గా ఉండే, వర్షం పడుతుందేమో అనుకున్నాం, కానీ అలా ఏం జరగలేదు. 5:30-6 వరకు ఎంజాయ్ చేసాం చాలా. అసలు ఆ సౌండ్ వింటుంటేనే ఎంత హ్యాపీగా ఉందో నాకైతే. మీరే చూడండి అటు సైడ్ లొకేషన్ ఎంత బాగుందో, ఇలా ఫ్లో అవుతుందో వాటర్ అంతా. చూడండి అక్కడ ఇలా క్యారీ చేస్తున్నారో వాళ్ళు, రైడ్స్కి తీసుకెళ్ళే వాళ్ళు. లైఫ్ జాకెట్స్ అయితే కంపల్సరీగా తీసుకోవాలి. నాట్ అలౌ. The overall up view from the ఇదంతా టాప్ వ్యూ అన్నమాట. అక్కడ నుంచి వాటర్ ఎలా ఫ్లో అవుతుందో చూడండి. అసలు 3-4 డేస్ నుండి ఫ్లో అవుతున్నాయి వాటర్. నేనైతే ఫుల్ ఎంజాయ్ చేశాను. సో కంపల్సరీగా వెళ్ళాలి, లైఫ్ ఒక్కసారైనా ఈ వాటర్ ఫాల్స్కి వెళ్ళాలి. ఎంత బాగుందంటే లొకేషన్. ఇంకా అటు సైడ్ చూడండి, వాళ్ళు రైడ్స్కి ఐలాండ్ అటు సైడ్ ఉందంట, లెఫ్ట్ సైడ్. అటు సైడ్ వెళ్తున్నారు. అక్కడ నుంచి అంత లాంగ్ తీసుకెళ్తారు. 1 hour 2 hours ఉంటుంది మినిమం టైం. 2 hours డ్రైవ్, 2 hours టైం ఇస్తారు మనకి. ఆ 2 hoursలో తీసుకెళ్ళి ఐలాండ్ దగ్గర స్టే చేసి కాసేపు మళ్ళీ రావాలి ఆ 2 hours లోపే. ఇక్కడ వ్యూ అంతా సూపర్ ఉంటుండే. ఇక్కడ నుండి స్టార్ట్. అక్కడ నుంచి లెఫ్ట్ వెళ్తే వాటర్ ఫాల్స్, రైట్ వెళ్తే ఐలాండ్. Seen the waterfalls and now we are going for the ride. రాక్స్ అయితే చాలా సాఫ్ట్గా ఉన్నాయి. అసలు నేను అక్కడ నేను చెప్పల్స్ వేసుకోవడం వల్ల ఊకే స్లిప్ అవుతుంది, నాకు చాలా భయం వేసింది, కానీ కొంచెం జాగ్రత్తగా ఉన్నా. బోట్లో 4 members కంటే ఎక్కువ ఇలా ఉండదు. 4-5 అంతే, అంతకు మించి ఎక్కువ ఇలా చేయరు కూడా. ఎక్స్ట్రా బోట్ తీసుకోవాల్సిందే. వాటర్ ఫాల్ సైడ్ తీసుకెళ్తున్నాడు అంకుల్. ఇప్పుడైతే ఎక్కువ ప్రెషర్ ఉన్న ఫాల్ దగ్గర అయితే తీసుకెళ్ళలేదు. అక్కడ ఎవరు కూడా వెళ్ళట్లేదు అటు సైడ్. కొంచెం ఇటు సైడ్ నార్మల్ ఫ్లో ఉన్న దగ్గరికి తీసుకెళ్తున్నాడు. చూడాలి మరి ఇటు సైడ్ తీసుకెళ్తాడు అంకుల్.
వ్యూ అయితే అసలు సూపర్ ఉంది. నేనైతే ఫుల్ ఎంజాయ్ చేశాను వాటర్లో. మొత్తం తడిచిపోయాను. 3 టైమ్స్ తీసుకెళ్ళాడు ఆ వాటర్ దగ్గరికి. ఇక్కడ ఎక్కువ ఫ్లో ఉంది, సో అక్కడికి ఎవరు వెళ్ళలేదు, ఎవరు ఎలౌ చేయలేదు కూడా. అటు సైడ్ జస్ట్ అలా వెళ్ళి చూసి తీసుకొస్తున్నాడు అంతే. వాటర్ దగ్గరికి అవి నియర్గా తీసుకెళ్ళలేదు. ఇక్కడ కొంచెం ముందు కొంచెం తక్కువ ఫ్లో ఉండే, అందరినీ అక్కడికే తీసుకెళ్తున్నారు. అక్కడికి తీసుకెళ్ళి అక్కడ నుంచి 3 రౌండ్స్ అలా తిప్పాడు. ఒకసారి తడిచినాక వాటర్లో ఇఫ్ వీఆర్ ఓకే మీన్స్ అగైన్ దే విల్ టేక్ అస్ దేర్. సో 3 టైమ్స్ అయితే తడిచాను. నేనైతే ఫుల్గా తడిచేసాను మొత్తం. వాటర్లోకి తీసుకెళ్ళని 3 టైమ్స్ అడిగాను. ఎంత హ్యాపీగా ఉందో నాకైతే. బ్యూటిఫుల్ మెమోరీస్. We are ready to get for the land. చూడండి మీరే, ఇక్కడ వీడియో క్లిప్ యాడ్ చేస్తున్నా. నేను వాటర్లో ఎలా ఎంజాయ్ చేశానో. అందరూ ఎంజాయ్ చేస్తూ అరుస్తున్నారు, పిక్స్ తీసుకుంటున్నారు, వీడియోస్. వచ్చిన వాళ్ళందరూ ఎంజాయ్ చేస్తున్నారు చాలా బాగా. వీకెండ్స్ కాబట్టి చాలామంది ఉన్నారు. వీక్ డేస్ కాకపోయి ఉంటే ఇంకా రష్ తక్కువ ఉండే. కాకపోతే వీకెండ్స్లో వెళ్తేనే ఎవ్రీ వన్ విల్ కమ్ నో, సో వీ కెన్ ఎంజాయ్ ఈజీలీ. ఫుల్ వాటర్లో మొత్తం తడిచేసాను నేను ఒక్కదాన్ని. నన్ను మా హస్బెండ్ వీడియో తీస్తున్నారు. 3 టైమ్స్ తడిచేసా మొత్తం. ఫుల్ ఎంజాయ్ చేసా వాటర్లో మాత్రం అలా ఆడుకుంటూ. మీరు కూడా ఎవరైనా బెంగళూరులో ఉంటే వీకెండ్స్లో కంపల్సరీగా వెళ్ళండి. 3 hours డ్రైవ్ మాత్రమే. ఎంత బ్యూటిఫుల్ ప్లేస్ ఇంకా ఎక్కడ ఉండదు అనుకుంటా. అంత వాటర్ ఫాల్స్, అలా వ్యూ, మళ్ళీ ఐలాండ్. ఇక్కడ నుంచి ఐలాండ్కి తీసుకెళ్తున్నారు ఇప్పుడు. ఇక్కడ ఎక్కువ ఫ్లో ఉంది వాటర్. ఈ ఫ్లో దగ్గరికి అయితే ఎవరిని తీసుకెళ్ళలేదు. సో జస్ట్ చూపిస్తున్నారు అంత. కొంచెం దగ్గరికి వెళ్ళి చూపించేసి మళ్ళీ అక్కడ నుంచి ఐలాండ్కి తీసుకెళ్తున్నారు. అక్కడ బోట్స్లో ఇంకా అందరూ చిప్స్, ఎవరైనా చిల్ అయ్యే వాళ్ళు ఉంటే తినుకుంటా కూడా చిల్ అవ్వచ్చు అని అవి కూడా అమ్ముతున్నారు అక్కడ. ఇటు సైడ్ చాలా పీస్గా ఉంది. అసలు ఎంత పీస్ ఉందంటే నేచర్. మేము వెళ్ళే వరకు 4 అలా ఉంది ఐలాండ్కి వెళ్ళే వరకు. సో సన్లైట్ కూడా కొంచెం బాగుంది మాకు. ఫొటోస్లో మంచిగా ఫొటోస్ అయితే సూపర్ వచ్చినాయి. ఎవరైతే మా ఇన్స్టాగ్రామ్లో ఫాలో అవుతున్నారో వాళ్ళు కంపల్సరీ చూస్తారు. ఇంకెవరైతే ఫాలో అవ్వట్లేదో వెళ్ళి ఫాలో అవ్వండి. డిస్క్రిప్షన్లో లింక్ ఉంటుంది. ఫాలో అయ్యి మా పిక్స్, రీల్స్ అన్నీ చూసేయండి. ఇంకా వీడియోస్ అయితే చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేసుకోవట్లేదు. సబ్స్క్రైబ్ చేసుకొని వాళ్ళు ప్లీజ్ డూ సబ్స్క్రైబ్ టు అవర్ ఛానల్. అండ్ ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలియో అవి కూడా కమెంట్లో పెట్టండి. మేము ట్రై చేస్తాం అలాంటి వీడియోస్ తీయడానికి మ్యాక్సిమం. ఇక్కడ నుంచి ఒక 20 minutes ఏమో పడుతుంది వాటర్ ఐలాండ్కి వెళ్ళడానికి. స్లోగా పీస్ఫుల్గా మెల్లగా తీసుకెళ్తున్నారు ఆ అంకుల్. నేచర్ని ఎంజాయ్ చేస్తూ వెళ్తున్నాం అలా. మా అన్నయ్య, వదిన, వాళ్ళ కొడుకు వాళ్ళు కూడా ఫుల్ హ్యాపీ, చాలా బాగా ఎంజాయ్ చేశారు. ఐలాండ్కి అయితే రీచ్ అయ్యాం. ఇక్కడ ఒక 1/2 hour అలా స్టే చేసాము. త్రీ 3:30కి అలా వెళ్తే 5:30 దాకా అక్కడే ఉన్నాం మేము. వాటర్ ఫాల్స్ సైడ్ 1/2 hour, ఇటు సైడ్ 1/2 hour అటు ఇటు జర్నీ ట్రావెలింగ్కి
అలా 2 అవర్స్ అంటారు, కానీ మ్యాక్సిమం 1 అవర్ లోపే అయిపోతుంది. బోట్కి 750 అండ్ వీళ్ళు ఇటు తీసుకెళ్ళినందుకు ఇంకా ఎక్స్ట్రా ఛార్జ్ చేస్తారు. గవర్నమెంట్ వాళ్ళు మాత్రం 750 కంటే ఎక్కువ ఇవ్వద్దు అని కూడా చెప్పారు. సో వాళ్ళు అడుగుతారు, కానీ మనం బార్గెన్ చేసుకోవాలి. ఇంకా ఇక్కడ లైవ్ ఫిషెస్ పట్టి కట్ చేసి ఫ్రై చేసి అమ్ముతారు ఇటు సైడ్. సో లైవ్లో ఫిష్ తినడం, ఇక్కడ కట్ చేసి అమ్మడం టేస్ట్ బాగుంటుంది. ఇక్కడ బెంగళూరులో అయితే అంటే 2-3 డేస్ స్టోర్ చేసి ఇస్తారు కదా, అక్కడ లైవ్లో దొరుకుతాయి మనకి ఫిషెస్. సో అక్కడ చిన్న చిన్న టెంట్స్ వేసుకొని వాళ్ళు ఫిష్ ఫ్రైస్ డిఫరెంట్ వెరైటీస్ చేస్తున్నారు. నేను మాత్రం శాండ్లో ఆడుకున్న, అలా కొండలు ఐలాండ్ అయితే సూపర్ ఉంది. అసలు నేనైతే ఎక్స్పెక్ట్ చేయలే ఎంత బాగుంటుందని. అక్కడంతా టెంట్స్ వేసి చిన్న చిన్నగా ఫిషెస్ ఫ్రై చేసి అన్ని వెరైటీస్గా అమ్ముతున్నారు. మా వదిన అయితే నా కోసం ఫిష్ పట్టుకొని వచ్చింది. ఎంత? 4 pieces ఫ్రెష్గా ఉంటుంది కాబట్టి ఫిష్ అక్కడ టేస్ట్ కూడా చాలా బాగుంది. కంపల్సరీగా వెళ్ళిన వాళ్ళు అక్కడ ఫిష్ ఫ్రై టేస్ట్ చేసే రావాలి. ఇంకా నేను అక్కడ ఐలాండ్లో పిక్స్ దిగాం. ఇన్స్టాగ్రామ్లో చాలా పిక్స్ పోస్ట్ చేసాం, వెళ్ళి చూసేయండి చూడని వాళ్ళైతే. ఇంకా అక్కడ నుంచి మళ్ళీ రిటర్న్ అవుతున్నాం. ఇక లేట్ అయిపోయింది, అప్పటికే 5 అయింది. సో అంకుల్ లేట్ అవుతుంది రండి అని పిలుస్తుంటే అక్కడ నుండి వెళ్తున్నాం ఇక రిటర్న్. మా హస్బెండ్ అయితే చాలా బాగా ఎంజాయ్ చేశారు వాటర్తో. చూడండి మీరే ఎలా ఆడుకుంటున్నాడు వాటర్లో. ఇంకా మా మమ్మీ వాళ్ళకు కూడా వీడియో కాల్ చేశాను నేను. ఆ అంకుల్ని ఒక్కసారి తీసుకెళ్ళారా అంటే తీసుకెళ్ళారు. సో మళ్ళీ నేను టాప్ వ్యూకి వచ్చేసి వ్యూ మొత్తం ఎంజాయ్ చేసాం. ఫుల్ పిక్స్ దిగాం. ఇక్కడ బాగుంది టాప్ వ్యూ అయితే ఈవినింగ్ టైంలో. ఇంకా చూడండి ఎలా ఫ్లో ఉందో వాటర్, అక్కడ రైడ్స్, టాప్ వ్యూ సూపర్ ఉంది. మీరు కూడా కంపల్సరీ వెళ్ళండి.